사도행전 1장 1절에서 3절의 말씀입니다. 神様の御言葉は使徒の働き1章1節から3節です。 사도행전 1장 1절에서 3절 말씀을 봉독하겠습니다. 使徒の働き1章1節から3節を拝読します。 데오빌로여, 내가 먼저 쓴 글에는 무릇 예수께서 행하시며 가르치시기를 시작하심부터 그가 택하신 사도들에게 성령으로 명하시고 승천하신 날까지의 일을 기록하였노라. 그가 고난 받으신 후에 또한 그들에게 확실한 많은 증거로 친히 살아계심을 나타내사 40일 동안 그들에게 보이시며 하나님 나라의 일을 말씀하시니라. 아멘. テオピロよ、私は前の書でイエスが行い始め、教え始められたすべてのことについて書き、お選びになった人たちに聖霊によって命じてから天に上げられた日のことにまで及びました。イエスは苦しみを受けた後、40日の間彼らに現れて、神の国のことを語り、数多くの確かな証拠を持って、ご自分が生きていることを人たちに示された。アーメン。 아멘. 우리 분에게 인사하겠습니다. 예수는 부활하셨습니다. 隣の方と挨拶しましょう。イエスは復活されました。 그리스도는 살아계십니다. キリストは生きておられます。 아멘. 오늘 부활주일날 정말 부활의 주님을 정말 체험하고 누리는 축복이 있기를 바랍니다. このイースター礼拝で本当に主が生きておられ、復活しておられることを体験することを願います。 금년은 2016년입니다. 今年は2016年です。 전 세계에 어느 나라든지 이 서기를 사용합니다. 全世界のどの国もこの西暦を使っています。 이유는 그리스도의 도시이기 때문에 理由はすべてがキリストの都市だからです。 그리스도께서 분명히 살아계시다는 증거입니다. この西暦はキリストの都市でありますから、それを全世界で使っているというのは間違いなくキリストが生きとられるということです。 주일날 공휴일날 하는 나라들이 대부분입니다. またほとんどこの日曜日が休日である国がほとんどでしょう。 이 날은 바로 부활하신 날을 기념하는 것입니다. なぜなら日曜日は主が復活された日でありますので、それを全世界が記念しています。 그래서 주님의 부활을 함사하고 기념하기 위해서 주일날로 예배를 드리는 것입니다. キリストの復活を喜び感謝するためにこの手術を休日にしてそれを覚えているわけです。 그리스도께서 살아계신 주님이라고 믿는 나라 중심으로 지구가 움직이고 있습니다. また今キリストが生きとられる主であるということを信じている国を中心に世界は動いています。 역사는 그렇게 해서 움직이기 때문에 역사를 히스토리라고 합니다. 歴史はそのようにして動きますから歴史のことをヒストリーと言います。 히스토리는 영어로 그의 얘기인데 그는 바로 그리스도십니다. His story、彼の物語ということですが、その彼というのはイエス様のことです。 그게 2000년이 지났습니다. これはもう2000年も前のことです。 그런데도 지금 많은 사람들 아직도 그리스도를 잘 모르고 종교를 찾아가는 사람들이 많습니다. ですがまだ多くの人がキリストのことを知らず宗教を求めている人がたくさんいます。 인간은 분명히 영적인 문제, 그 영적인 문제 때문에 고통을 당하고 멸망하고 있습니다. 人間は間違いなく霊的な問題があり、その霊的問題のせいで苦しみ滅びています。 영적인 문제 때문에 고통당을 모르기 때문에 다른 인간의 방법으로 해결해 보려고 노력을 합니다. でもその苦しみの原因が霊的問題であることを知らないので、何とかそれを他の方法で人間のやり方で解決しようとしています。 그 단순한 하나 문제는 해결될지는 몰라도 더 많은 문제가 더 많은 고통이 인간에게는 찾아오는 것입니다. ですがそれが表のその簡単な目に見える部分は解決できるかもしれませんが、本当に人間の根本的な問題は解決できません。 더 두려움과 더 마음의 고통과 정신의 문제는 더 지금 21세기가 더 심각합니다. むしろこの21世紀になればなるほど心の不安や恐れ、心配はますます増えています。 영적인 존재이기 때문에 인간만 갖는 문제입니다. こういったものは霊的な存在である人間だけが持っている問題です。 혹시 인간이 짐승과 똑같이 영이 없다면은 뭐 좋은 거 먹고 좋은 데 잠자면 천국이 되겠죠. もし人間が霊のない動物と同じようなものであったら、ただ、寝る家があって食べるものがあってそれで十分で満足ではないでしょうか。 근데 인간은 그렇게 해서는 행복할 수 없고 영적인 존재이기 때문에 영적인 문제가 해결되지 않는 한은
더 고통이 계속되는 것입니다. ですが人間はそれだけでは決して幸せになれない生き物であり、この霊的な問題がある限り、ますます苦しんで問題が増えていきます。 영적인 문제는 하나님을 떠난 문제입니다. この霊的問題というのは神様から離れた問題です。 죄인이 되어야 되는 문제입니다. 罪人になっている問題です。 사탄에게 종이 된 문제입니다. サタンの奴隷になっている問題です。 이게 인간이 가지고 있는 문제예요. これが人間の持っている問題です。 일본이 가지고 있는 문제예요. 日本が持っている問題です。 세계가 가지고 있는 문제예요. 世界が抱えている問題です。 그렇기 때문에 종교로 과학으로 어떤 방법으로 해결할 수가 です 없습니다. からこれを宗教や科学やどんな方法であっても解決することはできま 더 せん。 고통이 오는 거예요. むしろもっと苦しくなります。 그러니까 유럽에 지금 유럽이 얼마나 테러로 마약으로 얼마나 심각합니까? 今ヨーロッパがテロで薬物でどんなに深刻な状況に陥っているでしょうか。 미국도 점점 더 심각한 문제로 고통당하고 アメ 있습니다. リカもますます大きな問題に苦しんでいます。 중신병자로 인해서 총기 사건, 마약 사건 얼마나 많습니까? 精神病者による銃器事故、また薬物の事件、どんなにたくさんあるでしょうか。 일본도 가장 정신병자가 많은 나라 중에 하나예요. 日本もとても精神病者の多い国の一つです。 가장 문화가 발전한 나라인데도 一番文化が発達している国であるにもかかわらずです。 영적인 문제라는 것을 분명히 알 수가 있습니다. その原因が霊的問題だというのは物事をつぶさに見ればわかるものです。 그래서 하나님께서는 우리를 구원하시려고 이 영적인 문제를 해결하려고 메시아 그리스도를 약속해 です 주셨습니다. から神様はこの霊的問題を解決するためにメシアキリストを約束されました。 그리스도라는 뜻은 모든 죄를 없애시는 제사장이라는 뜻이에요. キリストというのはすべての罪を許す祭司ということです。 그리스도라는 뜻은 사탄을 멸하신 왕이라는 뜻이에요. キリストとはサタンを打ち砕く王であるということです。 하나님 떠난 문제를 해결하시는 하나님 만나는 길 여신 참 선지라는 また 뜻입니다. 神様に出会う道を開く預言者という意味です。 이 세 가지를 단번에 해결하시려고 그리스도로 오셨습니다. この霊的問題をただ一度で解決するためにキリストが来られました。 꼭 인간이 이 문제 해결받아야 해요. 人間は必ずこの問題を解決されなければなりません。 꼭 해결받지 않으면 안 되는 문제. 必ず解決されないといけない問題。 그 문제를 해결하시려고 십자가에 죽으시고 그 문제를 정말 해결했다는 증거로 부활하셨습니다. その問題を解決するために十字架で死に、そして解決したという証拠でよみがえりました。 그리스도가 되려면 십자가에 죽으셔야 하고 부활하셔야 해요. キリストの資格を持つためには、まず十字架で死に、その後よみがえらなければなりません。 그래 우리가 하나님 만날 수 있어요. そしてこそ私たちは神様に会えます。 사단에게 해방받을 수 サタン 있습니다. から解放されます。 정말 모든 죄를 용서받을 수 すべ 있어요. ての罪を許されます。 그래서 예수님께서는 이 일을 하러 오셨다고 본인께서 3번이나 십자가에 죽으시고 부활할 것을 제자들에게 계속 です 말씀했습니다. からイエス様は十字架にかけられる前から自分はこのことをするために来たのだと3回も弟子たちに語りました。 어떻게 죽게 할고 어떻게 살아날 것을 제자들에게 ご自分 알려줬습니다. がどのように死にどのように復活するのか前もって弟子たちに教えています。 한치 앞을 모르는 게 인간인데 어떻게 자기가 죽고 어떻게 부활할 것을 하는 분은 바로 하나님 자신뿐입니다. 1時間先のこともわからないのが私たち人間です。ですが自分がどのように死んでどのように復活するのかそのことまで全てご存知だったのはイエス様が神様であることに違いありません。 근데 석가모니는 불교를 만든 석가모니는 우리를 위해 죽었습니까? 一方で仏教の始祖である釈迦は私たちのために死んだのでしょうか。 부활했습니까? 復活しましたか。 우리를 위해서 죽지도 않고 부활도 못했어요. 私たちのために死んだわけでもなく復活もしていませ 그러니까 ん。 우리를 구원할 수가 없는 것이죠. つまり私たちの救い主ではないということです。 그분이 남긴 것은 뼈였어요. 釈迦が残したのは骨、ぶっしゃりです。 그 뼈를 살이라고 하면서 굉장히 대단히 보물처럼 여기죠. 仏教ではこのぶっしゃりをすごい大事にもう宝物のように扱っています。 죽은 사람의 뼈는 아무 힘이 없어요. でも死んだ人の骨に何の力があるでしょう 그걸 か。 믿다면 귀신이 들어오는 것입니다. それを信仰の対象にしていたら悪霊が働きます。 그게 바로 불교예요. それが仏教です。 또 공자 아주 훌륭한 분이지만은 그분이 우리를 위해 죽은 건 아니죠. 一方で儒教の孔子、立派な人でしたが彼が私たちのために死んでくれたわけではありません。 무덤을 남겼습니다. 彼も墓を残して死にました。 무덤 속에 들어간 분이 우리를 구원할 수 있습니까? もう墓の中に入っている人が今私たちを救うことができますか。 종교에 불과해요. ただの宗教に過ぎません。 많은 일본의 왕들이 천황이 있었습니다. 日本には歴代多くの天皇がいました。 죽었어요 다. みんな死にました。 다 무덤을 み 남겼습니다. んな墓を残しています。 우리를 구원할 수 있는 신이 아닙니다. 私たちを救える神ではありません。 그걸 믿는다고 해서 인생이 구원받을 수가 없는 것입니다. これらを信じるからといってその人生が救われることはできないわけです。 그런데 그리스도는 정말 그리스도는 우리 문제를 해결했다는 증거로 부활하셨습니다. ですがキリストは本当に私たちを救ったのだという証拠で復活しました。
그 증거를 성경에서 말해주고 そ 있습니다. の証拠を聖書で教えています。 성경에는 복음서가 있습니다. 聖書には福音書があります。 우리를 구원했다는 소식이죠. これは私たちを救ってくれたという福音の知らせです。 누가 그리스도가 誰がですか？キリストが。 예수가 그리스도다. イエスがキリストである。 근데 그 증거로 죽으시고 부활하셨다. その証拠として死に復活した。 이 십자가 죽은 사건은 역사적인 사건입니다. この十字架の事件は歴史的な事実です。 그건 역사에 기록되어 있는 사건이에요. 歴史に記録されている事実です。 객관적인 사건입니다. 客観的な事実です。 그리고 부활하신 사건도 そして復活されたことも 역사적인 사건입니다. 歴史的な事実です。 그걸 목격한 사람들이 기록한 것이 성경 사복음서입니다. これを目撃した者たちが書いたのが4つの福音書です。 마태복음 마지막 장인 28장 그 한 장 전체가 부활을 증명한 그림 성경입니다. マタイの福音書の最後の章である28章全体が復活したキリストの目撃について記録しています。 마가복음 16장, マルコ16章もそうです。 누가복음 24장, ルカ24章も、 요한복음 20장과 21장 두 장을 통해서 またヨハネの福音書では20章と21章、この2章にかけて復活したキリストを語っています。 제자들에게 직접 주님이 나타나 주시고 부활했다는 것을 증명해 주셨어요. イエス様は弟子たちの前に直接現れて、ご自分がよみがえられたことを目撃させました。 오늘 본문에도 그 예수님께서 제자들에게 나타나셔서 40일 동안 보이셨다. 今日の本文でもイエス様が復活されて、その後40日もの間弟子たちと共に過ごされました。 나중에 핍박자였던 바울이 주님을 부활을 체험했습니다. 後には迫害者であったはずのサウロが復活したイエス様を体験して、 그래서 핍박자가 완전히 그리스도가 부활했다. 그리스도가 예수님 그리스도다. 그것에 전 삶을 전 생애를 바친 증인입니다. 迫害者だったのにイエス・キリストが復活したということを伝えることに全生涯を捧げる伝道者に変わりました。 그것은 이 서신서 13권의 서신서가 있습니다. そこにはパオロは14の手紙を書いています。 그런데 그 중에서 고린도전서 15장 2절에서 8절 내용 보면은 その中でも第一コリント15章2節から8節までの内容を見てみると、 이렇게 바울은 기록했어요. パウロはこのように記録しています。 예수 부활을 목격한 사람이 무려 513명이다. イエス様の復活を目撃しただけで500人以上の兄弟たちがいます。 먼저 11명의 제자들, まずは12人の弟子たちに現れ、 또 500명이 동시에 봤다. その後に500人以上の兄弟たちが同時に見ました。 또 마지막에 정말 부족한 내가 봤다. そして最後に月足らずで生まれたものと同様な私も見ました。 이것을 서신서를 통해서 증명했습니다. これを聖書の手紙を通して教えているわけです。 그 체험을 말하는 것입니다. その体験を述べているわけです。 지금은 우리가 눈에 보이도록 예수님이 체험할 수는 없습니다. 今は私たちが復活したイエス様をこの目で見るという形で体験することはできません。 이 사람들은 이 증인들이 생명을 버렸습니다. ですがこの弟子たちはその証人でした。なので命を捨ててそれを伝えました。 거짓말을 해서 생명 버리는 사람은 없어요. 嘘のために命がけでやる人がいるでしょうか。 이 사람들은 전부 다 순교했습니다. この弟子たちはみんな殉教しました。 거짓말이 아니라는 증거로 자기 생명을 드렸어요. これが嘘じゃないんだという証拠で自分の命をかけて命を捨てたわけです。 지금은 순교할 시대는 아닙니다. 今は殉教の時代ではありません。 다 할 수 있기 때문에 みんながすることができるからです。 주님의 살아계시다는 증거로 그분의 말씀, 우리 주님의 말씀인 성경이 그대로 성취되고 있어요. どういうことかというと、イエス様が復活の主であるという証拠として、イエス主の御言葉がその通りに成し遂げられています。 말씀이 그대로 이루어지고 있습니다. 御言葉がその通りに成就されています。 그래서 부활하셨다는 증거를 알 수가 있습니다. そうして私たちはイエス様が間違いなく復活して生きておられることを体験できるわけです。 부활하신 주님을 마음에 믿으면은 보지는 못했지만 마음에 믿으면 변화가 옵니다. 復活したイエス様を心に受け入れますと、目では見ていませんが変化が起こります。 삶의 변화가 와요. 人生に変化があります。 귀신이 보이던 사람이 안 보이게 되고, 例えば悪霊が見えていた人が見えなくなる。 죄책감에 시달린 사람이 자유가 되고, 罪悪感に苦しんでいた人が自由になる。 인격이 바뀌어지고, 人格が変わる。 가정이 바뀌고 다 家 바뀝니다. 庭が変わる。現場が変わる。 그러니까 십자가가 국가인 나라, 국기가 있는 나라, 스위스, 덴마크 이런 나라, 스웨덴 보세요. 국가가 바뀌져요. なので十字架が国旗にあるようなスイスですとかデンマーク、スウェーデン、こういった国々は国が祝福されているのが分かります。 그러니까 안 믿기 시작하면 또 국가가 또 불행한 나라가 돼요. でもそうやって信じていたのに信じなくなりますと、また国が衰退して不幸になっていくのも分かります。 어떤 장군이 정말 부활이 안 믿어져서 나는 예수님 부활 안 했다고 해야겠다고 해서 어떤 세계 영국 대형 박물관이라든가 이런 데 가서
철두철미하게 조사를 했어요. ある将軍がイエスは復活したというけれども、自分にはとても信じられないと思って、イエスが復活していないという証拠を見つけるために世界中の図書館に行って書物に当たりました。 조사할수록 진짜예요. ですが調べれば調べるほどイエス様の復活が本物である。 자기는 과학자로서 권력자로서 어떻게든 이걸 무시하려고 철두철미하게 모든 것을 동원해서 해봤어요. 自分は権力者として、あるいは科学を信奉する者として、こういった復活なんてナンセンスなことだと否定しようとしました。 그런데 결국은 부활하신 주님 앞에 무릎을 꿇었어요. ですが結局最後は復活の主の前にひざまずきます。 그게 그래서 쓴 책이 영화가 베너입니다. それで彼の書いた本がベンハーです。 역사적인 사실이에요. 歴史的な事実だということです。 이 그리스도를 우리는 뭘 하는 것이 아니라 믿는 것일 뿐입니다. 私たちは何かをするわけではなく、このキリストの復活を信じるだけで 그게 す。 구원입니다. それが救いで 그래서 す。 첫 번째입니다. 바로 부활하신 주님을 누리면은 생명이 넘치게 되는 것입니다. 復活したキリストを味わうとどうなるでしょうか。一つ目に命の国が命があふれます。 어떻게 하면 영생을 받습니까? どうすれば永遠の命を得られますか。 어떻게 하면 죄를 용서받습니까? どうすれば罪を許されますか。 어떻게 하면 사단에게서 ど 해방됩니까? うすればサタンから解放されます 어떻게 하면 か。 인생의 모든 문제가 ど 해결됩니까? うすれば人生のすべての問題が解決されますか。 내가 노력하는 것은 종교예요. 自分の努力で解決しようとするのは宗教で 근데 す。 그건 헛수고입니다. ですがそれは無駄な苦労です。 그런 방법으로는 할 수가 없어요. そういった方法では解決できません。 그래서 그냥 하나님께서 그리스도를 보내서 죽으시고 부활하게 했어요. ですから何の代価もなく、ただ神様がキリストを使わして十字架で死なせ復活するようにしました。 그것만 믿으면 되는 거예요. あとはこれを信じるだけです。 할렐루야. 그래서 사도들은 이것을 전했던 것입니다. 使徒たちはこれを述べ伝えました。 사도행전 2장 32절에 使徒2章32節です。 이 예수를 하나님이 살리신지라 우리가 다 일의 증인이로다. 神はこのイエスをよみがえらせました。私たちは皆そのことの証人です。 믿기만 해라는 것이죠. だからあとは信じなさいと。 우리가 봤기 때문에 私たちは見 사실이다. ました。その証人です。 당신들이 영생을 얻는 길, 구원받는 길을 믿기만 하는 것이다. あなたたちも永遠の命を得るためには信じるだけです。 바울은 가는 곳마다 이렇게 전도를 했습니다. またパウロは行く先々でこのように伝道しました。 사도행전 17장 2절 3절에 바울이 자기의 관례대로 그들에게로 들어가서 새 안식일에 성경을 가지고 학문하며 뜻을 풀어 그리스도가 해를 받고 죽은 자 가운데서 다시 살아나야 할 것을 증언하고 이르되 내가 너희에게 전하는 이 예수가 곧 그리스도라 하니. 使徒の働き17章2節から3節を見ると、パウロはいつもしているように街道に入っていって3つの安息日にわたり聖書に基づいて彼らと論じた。そしてキリストは苦しみを受け、死者の中からよみがえらなければならないことを説明し、また論証して、私があなた方に伝えているこのイエスこそキリストなのですと言った。 영생을 얻는 것, 구원을 받는 것, 모든 문제 해결받는 것이 뭘 노력하는 것이 아니라 부활하신 그리스도, 죽으시고 부활하신 그 성경이 약속하신 대로 부활하신 그 그리스도를 믿으면 된다. 이렇게 바울은 전도했던 것입니다. 永遠の命を得ること、救われること、それは私たちが何かをするのではなく、この聖書に基づいて、このイエスがキリストなのだということを信じるときに得られるということをパウロは語っていたわけです。 그게 복음입니다. これが福音です。 고린도전서 15장 2절에서 4절 말씀에 第一コリント15章2節から4節を見てください。 너희가 만일 내가 전한 그 말을 굳게 지키고 헛되이 믿지 아니하였으면 그로 말미암아 구원을 받으리라. 내가 받은 그것을 먼저 너희에게 전하였노니 이는 성경대로 그리스도께서 우리 죄를 위하여 죽으시고 장사 지낸 바 되셨다가 성경대로 사흘 만에 다시 살아나시고 다시 살아나사 私があなた方に最も大切なこととして伝えたいのは、私も受けたことであって次のことです。キリストは聖書の示す通りに私たちの罪のために死なれたこと、また葬られたこと、また聖書の示す通りに3日目によみがえられたこと。 그걸 믿으면 구원받습니다. これを信じることで救われます。 로마서 10장 9절에서 10절의 말씀. ローマ10章9節から10節では、 내가 만일 내 이본 예수를 주로 신하며 또 하나님께서 그를 죽은 자 가운데서 살리신 것을 내 마음에 믿으면 구원을 받으리라. 사람이 마음으로 믿어 의에 이르고 입으로 시인하여 구원에 이르니라. なぜならもしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中からよみがえらせてくださったと信じるなら、あなたは救われるからです。人は心に信じて義と認められ、口で告白して救われるのです。 기독교는 종교가 아닙니다. このキリスト教は宗教ではありませ 뭘 ん。 해서 구원받는 것이 아니에요. 私たちが何かをやって救われるものではありません。 사단은
이 복음만 믿는 것을 싫어합니다. でもサタンはこの福音を信じることだけを嫌います。 그리스도께서 죽으시고 부활했던 그 사실만 믿으면 되는데 キリストが死なれ、蘇られたこの事実を信じるだけで救われるんですが、 그것만 감춰요. これだけを隠そうとしま 그래서 す。 구원을 못 받도록 해요. そして救われないようにします。 생명의 확신이 없도록 해요. 命の確信がないようにします。 일본 교회는요, 처음에 성도들이 오면은 뭐라고 부르냐면 구도자라고 부릅니다. 日本教会はまず生徒が初めて教会に来た時、彼らのことを何というのかというと、求道者と言います。 무슨 종교식으로 생각을 해요. 何かの宗教のように考えるわけです。 여러분 종교에서 구원을 얻으려면은요, 불가능한 일이에요. 皆さん、いろんな道を自分が探し求めていようとする宗教は不可能です。 기독교는 그런 종교가 아니에요. キリスト教はそういう宗教の一つではありません。 믿으면 되는 거예요. 信じればいいのです。 와서 오자마자 그냥 오늘 믿으면 되는 もう 거예요. 来た瞬間、教会に来た瞬間に信じればいいのです。 근데요, 말은 문제는 말해주는 사람이 안 믿어요. ですが問題は、それを語るべき人がまず信じていない。 우리 집 토기원 딸이 미션 고등학교를 다니는데 이 성경 시간이 있는데 성경 가르치는 선생이 나는 안 믿는데 성경에는 부활했다고 써졌다 그렇게 얘기해요. 今通訳している娘は中高とミッションスクールに通っていましたが、その聖書の時間、聖書の話をする牧師先生が、聖書には復活したと書いてあるけれども自分は信じていないと言っていました。 그러면 목사는 목사지만 구원받은 사람이에요, 아닌 사람이에요? だったらその人は牧師だと言っていますけれども、救われていますかいませんか？ 구원받지 못한 사람이에요. 救われていない人です。 그러니까 생명이 없는 사람이에요. なので命のない人です。 이 생명이 없는 사람이니까 생명을 줄 수가 없는 거예요. 命がないので人に命を与えることもできませ 그리고 ん。 종교를 가르치는 거예요. ただ宗教を教えているだけです。 이게 이 사탄이 일본 교회에 역사했던 것이에요. それがサタンの日本教会への働き方です。 우리는요, 아무 조건 없어요. 예수님이 부활했다. 私たちは何の条件もありません。イエス様が復活した。 하나님 이 믿습니다. 神様信じます。 믿음 주세요. 信仰をください。 이게 복음을 누리게 앞서서 福音を味わわせてください。 이 생명으로 넘치게 앞서서 命で溢れるようにしてください。 생명 얻은 거예요. 천안을 얻은 것이에요. もう命を得ました。この全世界を得たも同然です。 모든 걸 받은 것이에요. すべてを手に入れてい 이 ます。 생명으로 넘치길 바랍니다. この命で皆さんが溢れることを願います。 아멘. 그게 최고의 행복자예요. これが最高の幸せ者です。 지구를 다 줘도 살 수 없는 생명이에요. 全地球を差し出しても得られないのが命ではないでしょうか。 믿기만 하면 받는 것이에요. でもこれを信じるだけで得られます。 구원은 바로 예수가 그리스도여 십자가에 부활하셨다는 것을 믿는 것이에요. 救いはイエスがキリストであり、十字架で死なれ復活したことを信じることです。 그래서 오늘 부활주일날 정말 복음을 부활하신 주님을 누려서 생명으로 넘치길 생명의 확신, 구원의 확신이 넘치길 바랍니다. なのでこのイースター、皆さんに復活の信仰があふれ、命があふれることを願います。 아무리 화를 낼래도 가만히 구원받은 생각하면 기분이 달라지지 い 않습니까? くらイライラすることがあっても、自分が救われていることを考えると気持ちが変わるのではないでしょうか。 참 행복자가 됩니다. 本当に幸せな人になります。 두 번째입니다. そして2つ目です。 주님은 부활하셔서 우리에게 눌리지 않도록 하셨습니다. 主は復活して私たちが制せられないようにしてくださいました。 많은 사람들이 눌려 삽니다. 今多くの人がいろんなものに圧迫されて生きています。 정말 돈이 없을 때 돈이 없으니까 눌리고 お金がなくてストレス、 또 병이 걸리면 병에 눌리고 病気になるとその病気がストレス、 또 일에 눌리고 あるいは仕事がストレス、 공부에 눌리고 あるいは何かお金にストレス、 또 사람 관계에 눌리고 人間関係にストレス、 눌리다 보니까 우울증 걸리고 마음의 병 걸리고 다 그래서 사람이 정말 사는 것이 지옥같이 사는 사람 너무 많아요. こういったストレス、つまり圧迫を受けて制せられて、そしてもう我慢が耐えて、でもまさに地獄のような人生を生きている人たちがたくさんいるわけです。 근데 눌리는 이 눈에 보이는 것이 아니라 그 뒤에 배경이 무엇입니까? でもそうやって圧力を受ける何かに制されているのは、もちろんその問題の出来事もあるでしょうが、その背後には何があるのでしょうか。 성경을 보면은 사탄인 것을 알 수 聖 있습니다. 書を見てみると、それがサタンであることがわかります。 마귀인 것을 알고 있습니다. 悪魔であることがわかります。 원래 인간 처음에 하나님 만들 때는 눌리지 않도록 만들었어요. 本来の人間は神様に創造された時の人間は何にも圧迫されないように、何にもストレスを受けないように作られまし 하나님을 た。 떠나고 나서 마귀에게 눌리기 시작했어요. ですが神様から離れた瞬間、悪魔から圧迫されるようになりま 죄인이 した 되고 。 나서부터 눌리기 시작했어요. 罪人になったことでその罪に圧迫されるようになりまし 이걸 た。 해결하려고 그리스도께서 오셨어요. これらを解決するためにキリストが来られました。 주님께서는 그리스도란 증거로 主はキリストであるという証拠で 부활하셨습니다. 復活しました。 지금 어디 계십니까? 今はどこにおいでです 우리 か？ 마음속에 계시지만 하늘 보좌에 계세요. 私たちの心にもいらっしゃいますが、天の御座におられます。 하늘 보좌에서 뭐 하십니까? 天の御座に着座されて何をされていますか？ 10편 110편 1절에 보니까 다윗이 이렇게 말합니다. 詩編110編1節でダビデがこのように言っています。 우리를 눌리는 마귀를 발등상 삼고 마귀를 밟고 계시다. 私たちを制している悪魔を足台としておられます。 아멘.
우리가 눌리지 않도록 마귀에게 눌리지 않도록 마귀를 밟고 계세요. 私たちが何にも制せられることがないように、悪魔に制せられないように、その悪魔を足台にして踏みつけておられます。 머리를 깨트리시고 그 발을 밟고 있다니까. 頭を踏み砕き、サタンを完全に踏みつけておられます。 그래서 구약 성경에는 그분이 오신다면 우리는 자유를 얻을 것이다. ですから旧約聖書では、その方がおいでになれば私たちはついに自由になるということが何度も書かれています。 그 이사야서 61장의 멋있는 예언입니다. ですからこれがイザヤ61章1節の素晴らしい予言です。 주 여호와의 영이 내게 내리셨으니 이는 여호와께서 내게 기름을 부으사 가난한 자에게 아름다운 소식을 전하게 하려 하심이라. 나를 보내사 마음이 상한 자를 고치며 포로된 자의 자유를 갇힌 자에게 노임을 선포하며. 神である主の霊が私の上にある。主は私に油を注ぎ、貧しい者に良い知らせを伝え、心の傷ついた者を癒すために私を使わされた。囚われ人には解放を、囚人には釈放を告げる。 자유를 얻게 돼요. 釈放され、解放されます。 이 주인공이 누굽니까? 주 여호와의 영이 내게 임하셨으니 이게 예수 그리스도를 말합니다. 神である主の霊が私の上にあるとはイエス・キリストのことです。 그분이 오시면 우리가 자유를 얻게 됩니다. その方がおいでになれば私たちは自由になります。 그걸 설명하기 위해서 400년 동안 이 애굽에서 노예 생활을 시켜서 그걸 해방시켰어요. このことを例えて何度も説明するために、まずは400年間エジプトの奴隷にして、そこから解放されることを見せてくださいました。 70년간 바벨론 포로를 해서 거기서 귀환시켰습니다. 70年間バビロンの捕囚でしたが、そこから解放されてイスラエルに帰還するのを見せています。 우리가 예수를 믿으면 자유가 된다. 私たちはイエス様を信じると自由になる。 여러분 예수 믿는 사람은 자유를 누리길 바랍니다. 皆さん、イエス様を信じている皆さんが自由を味わうことを願います。 마태복음 28장 18절에는 マタイ28章18節では、 예수께서 나와 말씀하여 이르시되 하늘과 땅의 모든 권세를 내게 주셨으니. イエスは言われた。私は天においても地においても一切の権威が与えられています。 예수님께서 다 하늘 권세, 땅의 권세 다 가지고 イエ 있습니다. ス様は天においても地においても一切の権威を持っておいでです。 하늘 권세는 천군 천사를 다 움직이시는 권세. 天の権威は天軍天使を動かす権威。 땅의 권세는 모든 마귀를 다 다스리는 결박하고 정복하는 地に 권세입니다. おける権威は悪魔サタンの力を打ち砕き、完全に縛り上げられる権威です。 그 권세를 가진 주님이 우리와 함께 계시니까 우리가 누릴 수 있는 その 것입니다. 権威を持っておられる主が私たちと共におられるので、私たちもこの権威を味わうことができます。 예수를 믿으면요 이게 눌림에서 해방되는 イ 것이에요. エス様を信じると、この制せられている、圧迫されている状態から解放されることができます。 귀신이 안 보이게 되는 거예요. 悪魔が見えなくなります。 귀신이 떠나게 되는 悪霊 것입니다. が去っていきます。 모든 걱정 근심이 떠나게 되는 自分を 것입니다. 捉えていた、縛っていたすべての恐れ、心配が消えていきます。 사도행전 10장 38절에는 使徒10章38節では、 하나님이 나사렛 예수에게 성령과 능력을 기름 붓듯 하셨음에 그가 두루 다니시며 선한 일을 행하시고 마귀에 눌린 모든 사람을 고치셨으니 이는 하나님이 함께 하셨음이니라. それはナザレイエスのことです。神はこの方に聖霊と力を注がれました。このイエスは神が共におられたので、巡り歩いて良い技をなし、また悪魔に制せられているすべてのものを癒されました。 현대인들은요 더 마귀에게 더 눌리고 있어요. 今現代人がむしろもっと悪魔に制せられて完全に押し付けられています。 그래서 완전히 중독이 되어 있어요. そして何かの中毒になっています。 걱정, 근심, 술 중독, 마약 중독, 별별 중독이 다 있어요. 思い煩い、心配、自分を圧迫するものから逃れるためにお酒やギャンブル、いろんなものの中毒になっています。 그리스도를 아는 부활을 누린 아는 사람은 이 다 해방됐습니다. でもキリストの復活を信じた者は全て解放されました。 그래서 우리에게도 권세를 주셨어요. 私たちに打ち砕く権威まで与えられてい 그 ます。 귀신들을 마귀들 결박 권세를 こう 주셨어요. いった悪魔サタンを打ち砕く権威も与えられました。 마가복음 3장 15절에 マルコ3章15節を見ると、 예수 그리스도의 이름을 사용하시기 바랍니다. イエス・キリストの皆を使うことを願います。 결박하기 바라요. 打ち砕いてください。 할렐루야. 예. 또 많은 사람들이 죽음의 두려움. また多くの人が死の恐怖を感じています。 완전히 우리를 해방시켰어요. でもその死の恐怖からも私たちを救ってくださいました。 히브리서 2장 14절 15절에 보면은 ヘブル2章14節から15節に書いてあります。 자녀들은 혈과 육에 속하였음에 또한 같은 모양으로 혈과 육을 함께 지니심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무수함으로 한평생 매여 종노릇하는 모든 자들을 놓아주려 하심이니. そこで子供たちは皆血と肉と思っているので、主もまた同じようにこれらのものもお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 우리를
죽음의 노예에서 해방시키고 私たちを死の恐怖につながれていた奴隷から解放してくださったということで 죽음 す。 미래를 두렵지 않게 하시는 死後さえも恐れないようにしてくださいました。 완전한 자유를 주셨습니다. 完全な自由をくださいました。 영생을 주셨기 때문에 永遠の命があるからで 예수 す。 생명을 주셨기 イ 때문에 エスの命があるからで 예수 す。 권세를 주셨기 イエス 때문에 の権威があるからです。 우리를 눌리지 않게 하십니다. 私たちが制せられないようにしてくださいました。 예수님께 오신 목적이에요. これがイエス様がお越しになった目的です。 요한일서 3장 8절에 죄를 짓는 자마다 자는 마귀에게 속하나니 마귀는 천년부터 범죄함이라. 하나님의 아들이 나타나신 것은 마귀의 일을 멸하려 하심이라. 第一ヨハネ3章8節、罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 그래서 오늘 이번 이 부활주를 통해서 여러분 정말 그리스도의 부활을 누리고 주인을 모시고 눌리지 말고 누리고 정말 행복한 하나님의 백성, 하나님 자녀의 축복을 누리기를 주의 이름으로 축원합니다. なので皆さんがこのイースターを迎えて復活した主を自分の主人に迎えて何にも制せられて囚われることなく勝利の力を味わうことを願います。 그렇지 않니 구원의 확신도 없고 염려 걱정하고 모든 것이 눌리면 그것은요 마귀에게 굉장히 공격당하는 것입니다. クリスチャンが救いの確信もないし思い煩いや心配しかないし何も自由じゃない。だったらサタンから攻撃されるしかありません。 우리는 생명을 얻었습니다. 私たちには命があります。 모든 문제 해결받았어요. どんな問題も解決されまし 어떤 た。 것에도 눌릴 필요가 없어요. その何にもとらわれて制せられる必要はありません。 모든 생명, 모든 권세를 가진 주님이 우리 안에 계시기 すべ 때문에 ての命とあらゆる力を持っておられるキリストが私たちと共におられるから 하늘 です。 보좌에 계시고 우리와 함께 계시기 때문에 天の御座におられ、今私たちと共におられるか 그 らで 누리는 す。 것이 신앙생활이에요. それを味わうのが信仰生活です。 부활하신 주님이십니다. 復活した主です。 아멘. 마지막 세 번째입니다. 最後の3つ目です。 세계복음을 누리는 것이에요. 世界福音化を味わいます。 주님께서는 40일 동안 뭘 主 말씀했습니까? は40日の間何を語られたでしょうか。 이 천명, 사명을 말했어요. この天命と使命を教えてくださいまし 소명을 た 말했어요 。私たちに証明を語りまし 그 た。 소명은 이 모세에게 주었던 そ 것이었습니다. の証明はまずモーセに与えられたものです。 출애굽기 3장 9절에서 10절에 보면은 出エジプト3章9節から10節を見てください。 80 먹은 할아버지 이 모세에게 もう 나타나셔서 80歳の老人であるモーセの前に現れ 내 て、 백성들이 고통을 당하고 今 있다. 私の民が虐げられているその虐げを見た。 바로에게. パロのもとに行きなさい。 바로는 사탄이에요. パロはサタンです。 사탄에게 내 백성들이 고통을 당하고 있다. パロによって私の民たちが虐げられている。 건져내라. 救い出しなさい。 내가 너와 함께한다. 連れ出しなさい。私があなたと共にいる。 이게 너희 소명이다. これがあなたの証明です。 그렇습니다. その通りです。 여러분 우리에게 주신 소명이에요. 皆さん、私たちへの証明です。 일본의 백성들이 그리스도 모르는 백성들이 99.7%예요. 日本ではキリストを知らない民が 99.7% です。 너무 답답한 거예요. あまりにももどかしいことではないでしょうか。 왜 하필이면 틀리게 하는지를 し 모르겠어요. かもキリストのことを知っている人さえも完全に間違ったように知っています。 모르면 그냥 가만히나 있으면 되는데 もういっそのこと知らなかったらもう無知のまま知らないままでいてくれればいいんですが、 아오야마県 가면은 아오모리県 가면은 예수님 무덤이 있어요. なんか変な知識を入れて青山県に行くと青森青森県に行くとイエス様の墓っていうのがあります。キリストの墓。 모르면 가만히나 있으면 될 거 も 아니에요. う知らないならもう知らないままいればいいじゃないですか。 예수님 여기까지 일본까지 와가지고 거기서 돌아가셨다는 イエ 거예요. スが青森県に来てそこで亡くなったというわけです。 하여튼 무식하면 가만히나 있으면 もう 되는데. 本当に知らないなら黙ってればいいんです。 아무튼 그런 책들이 너무 많아요. でもそういう変なキリストを歪曲した本がすごくたくさんあります。 그러니까 다 속고 있는 거예요. みんなそこに変な知識が入って 그래 騙されています 정신병자가 되는 거예요. それで精神がおかしくなっていきます。 불교, 신도 이런 게 다 믿고 신흥종에 빠지는 것입니다. 仏教や神道あるいは新興宗教に溺れています。 복음을 들어본 적이 없어요. 福音を本当の福音を聞いたことがありま 그리고 せん。 주님께서 부활하셔서 하신 말씀이 오직 모든 족속에 복음을 전하라. ですから復活したキリストが何度もおっしゃっているのはあらゆる国の民に福音を述べ伝えなさい。 죄도 되고 안 되는 것이 아니라 당연한 것이요 필연적인 것이요 절대적이에요. これは伝えても伝えなくてもどちらでもいいことではなく必ず絶対的なことであり必然的なことであります。 그래서 정말 이 마귀의 종이 된 죄의 종이 된 사탄의 종이 된 죽음의 종이 된 일본 민족을 우리가 정말 구출해내는 그런 하나님의 절대적인 소명, 사명, 천명을 우리에게 주셨습니다. そして悪魔の奴隷になって虐げられ囚われている日本の民たちを救い出す天命、使命、証明をいただきました。 여러분요, 이게 믿어진다면요, 정말 주인공이 됩니다. 皆さん本当にこの事実が信じられれば皆さんが主人公になります。 여러분 그 사람의 이 시대 주인공이에요. 皆さんこそがこの時代の主人公です。 그 사람이 정말 한 시대를 최고로 축복받을 수 있는 사람입니다. このような人こそが一時代で最も祝福される人です。
드라마나 영화 보면 주인공은 죽지 않습니다. ドラマや映画でいくらピンチになっても主人公が死ぬということはまずありません。 그게 하나님께서 우리 주인공에게 여러분 정말 일본 백성을 일본 민족을 살려냅시다 이런 마음을 여러분 갖기를 주님은 축원합니다. 皆さんも主人公として神様の願いを持ち、日本の民を生かすという気持ちを持つことを願います。 그러면 다 보여요. すると全部見えます。 그게 될 수 있는 길이 보여요. そうなる道が全部見えてきます。 그래서 제가 회개를 한 것이 우리가 2011년과 1% 하나님 볼 때 1%가 뭐냐? 내 백성 다 기다. 99.7%가 지금 다 기다리다. 100% 구원 구출을 작전을 하라. なの 그런 で 마음이 들었어요. 私が一つ悔い改めのはずっと 1% 福音かと言っていましたが、 1% が何だと、私はこの町には私の民がたくさんいるからと言っているわけだから、 100% みんな救い出すことができると主はおっしゃっているわけです。 우리가 지금 기도 제목 잘못 1%를 100%로 고칠 것을 동그라미를 두 개를 더 붙여야 할 것을 못 붙이고 もう 있어요. 祈りの課題がずっと 1% のままで、あと丸を2つつけて 100% にしないといけないんですが、まだやっていません。 아멘. 이 믿음으로 사는 거예요, 우리는. 私たちは信仰で生きます。 우리 힘이 아니라 부활하신 주님이에요. それは私たちの力ではなく、復活したキリストの力によるからです。 믿기만 하면 되는 것입니다. あとは信じるだけです。 복음은 믿는 것이에요. 福音は信じることです。 누리는 것입니다. 味わうことです。 할렐루야. 왜 안 믿습니까? どうして信じないんでしょうか。 로마서 10장 13절에 보면 주의 이름만 부르면 구원받는데 理由が書いてありますローマ10章を見ていきますと、主の名を呼び求めるだけで救われるのに、 얼마나 많은 사람들이 정신적으로 마음적으로 문제 때문에 고통당해서 자살을 하려고 하는 사람도 있고 지옥점 사는 사람이 많습니다. 今どんなに多くの人が自分も知らない他人も知らないような問題を抱えて苦しんで自殺する者もたくさんいます。 그리스도만 들으면 믿으면 구원받습니다. でもキリストを聞いてその名を呼び求めれば救われます。 해결됩니다. 解決されます。 우리는 천국처럼 살다 천국 가는 것입니다. 私たちは天国のように生きて天国に行きます。 누구든지 주의 이름을 부르는 자는 구원을 받으리라. 誰も主の名を呼び求める者は救われます。 그런지 그들이 믿지 아니하는 이를 어찌 부르리요? 듣지도 못한 이를 어찌 믿으리요? 전파하는 자가 없이 어찌 들으리요? しかし信じたことのない方をどうして呼び求めることができるでしょう。聞いたことのない方をどうして信じることができるでしょう。述べ伝える人がなくてどうして聞くことができるでしょ 그러니까 듣지를 못하니까 못 믿는 う。 거예요. 聞いたことがないので信じられません。 듣는 얘기가 무슨 아오모리에 무덤이 있다는 이런 엉터리 없는 말만 聞 듣는다. く話は青森にキリストの墓があるとか、こんなデタラメな話だけを聞いています。 전해준 사람이 없어요. 本当の福音を伝える人がいませ 하나님 ん。 자녀들이 이 말을 못 해주는 거예요. 神様の子供たちがこのことを述べ伝えることができていません。 내가 그리스도가 부활했다는 걸 믿더니 내 문제가 해결되고 내 마음이 바뀌고 내 삶이 바뀌었다. まずは自分が復活したキリストを信じたら、私の心が変わり、現場が変わり、人生が変わりました。 믿지 않으면 지옥이에요. これを信じないと地獄に行きま 근데 す。 지옥이 문제가 아니라 살면서 지옥이에요. でも地獄に行くことの前に、その人生自体が生き地獄になります。 갈수록 문제 더 時 많습니다. 間が経つほど問題は増えます。 그렇습니다. 本当にそうです。 한국에서 제일 돈 많은 사람 지금 어떻게 됐어요? 이런 거 말해서는 안 되지만 식물인간 아닙니까? 例えば今韓国で一番の大財閥も今どうなっているのかというと植物人間になっています。 지옥처럼 살다 지옥 가는 거예요. 地獄のように生きて地獄に行きます。 그 애플 만들었던 사람이 돈이면 다 살 수 있다는데 암 걸려서 60도 못 먹고 죽었어요. アップル社の彼、もうお金で買えないものなんて何もなかったでしょうに、もう50代で癌になって亡くなってしまいました。 죽은 것은 없지만 그 사람 죽어서 어디 갔냐 이 말이에요. 死ぬことはもう人間ですから仕方ありませんが、その死んだ後彼はどこに行ったのかということです。 정말 복음을 못 들어서 그런 것이죠. 本当に福音を聞いていないからです。 복음 완전해 주니까 문제인 福 거죠. 音を伝えていないのも問題です。 그래서 우리가 전하는 자가 없단 말이죠. 述べ伝える者がいないと言われました。 가방 하나 가져와서 복음만 전했다. 가방도 안 가져왔어요. 복음만 전했어요. 私はよくイザヤ宣教師はカバン一つ持って日本に来たと言われますが、私はそのカバンすらなくただ福音だけ持って日本に来ました。 복음만 전했는데 하나님이 다 구원을 시켜주고 다 역사하셨어요. そして福音だけを伝えたら神様が全部救ってくださり、宮沢を起こしてくださいました。 하나님 다 하세요. 神様が全部なさいます。 하나님이 가장 먼저 마음에 기쁨을 줘요. 神様がまず私たちに喜びをくださるのがわかるでしょ 구원받는 거 보면 가장 기뻐요. う。まず救われたことが一番嬉しい。 그 사람이 변화되어서 정말 제자가 된 거 보면 너무 기뻐요. さらに相手が救われて変わって弟子になることまで見ると本当に嬉しくてたまりません。 살아계신 주님이 함께 하신 것을 체험돼요. 生きておられるキリストが共におられることが体験できます。 모든 복음이 증거된 뒤에 끝이 오리라. 全世界に福音が述べ伝えられた後に終わりが来ます。 아멘.
볼지어다 세상 끝날까지 내가 너와 항상 함께 見よ、 있으리라. 私は世の終わりまでいつもあなた方と共にいます。 성령이 너에게 임하시면 땅까지 증인들이라. 聖霊があなた方の上に臨まれるとき、あなた方は力を受けます。 이 주역으로 우리를 부르셨습니다. その主人公として皆さんが召されました。 아멘. 그래서 오직 복음으로 이 십자가의 모든 문제 해결 부활하셔서 정말 살아계신 주님으로 각인시켜 주시고 ですから十字架にかけられて全ての問題を解決し、今は復活しておられるキリストの福音を刻印してください。 정말 전도 선교로 이 천명으로 각인된다면 そして伝道と宣教の天命が皆さんに刻まれるのであれば、 주님이 살아계신 계속 체험되는 것이죠. 主が生きておられることを体験し続けることができま 그래서 す。 하나님 이 말씀을 듣고 정말 기도로 하는 사모를 통해서 정말 하나님 전도자의 삶을 살게 없어서 なので皆さんがこの御言葉をつかんで3つの教をしながら伝道者の生活をすることを願います。 2016년도 부활주를 통해서 정말 터닝 포인트가 되는 축복이 되기를 주님 축원합니다. 2016年のイースターが皆さんのターニングポイントになる重要な時になることを願います。 어떤 해결할 수 없는 문제들이 해결되고 치유되고 응답받는 한 주간 되기를 주님 축원합니다. どこでも解決できなかった問題が解決され癒される1週間になることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 부활하신 주님 復活した主よ、 2000년이 되었습니다. 2000年経ちました。 그러나 정말 1%도 믿지 않는 し 나라입니다. かしまだ 1% も信じていないのが日本です。 하나님 바로 우리부터 더 확신 갖게 해주시고 まず私たちからさらなる確信を持ちますように、 그리스도면 된다는 것을 믿음 キリ 주시고 ストで十分だという信仰をください。 주님의 사명 소명이 천명 소명 사명이 정말 각인되어지게 主 하시고 からの天命使命証明が刻印されますよう 힘을 に 주옵소서. 力をくださ 이 い。 시간에 치유해 주옵소서. 今癒してください。 그리 살아계신 주님을 체험하게 하옵소서. 生きとられる主を体験できるようにしてください。 다 끝났음을 믿어지게 하여 十 주소서. 字架で完了したことが信じられますように、 하나님의 능력이 임하게 하옵소서. 神様の力が現れますよう 약속하신 に、 성령으로 충만함을 約 주옵소서. 束した聖霊10万をください。 부활의 증인되게 하옵소서. 復活の証人になりますように、 전도자의 삶이 되어지게 하옵소서. 伝道者の生活ができますよう 참 に、 기쁜 평안이 주옵소서. 誠の喜びと平安があふれますよう 예수 に、 그리스도 이름으로 축복하며 기도드렸습니다. イエス・キリストの皆でお祈りします。 아멘.